Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlaiwi chain exhibition bo. Sokat o tongnai mega lucky draw, daily lucky draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi bayako, diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai, tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai. এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? 60 বছরের ঐতিহ্যের পথে উদয়পুরে সোনালী পদচিহ্নের নতুন অধ্যায়ের শুভ আরম্ভ। রাধাকৃষ্ণ jewellery, central road, Udaipur. শুভ উদ্বোধন 3রা অক্টোবর 2024, বৃহস্পতিবার। আসুন এক অনন্য গয়না সংগ্রহের সাক্ষী হতে। সকল উদয়পুরবাসীকে জানাই বিনম্র শ্রদ্ধার সহিত সাদর আমন্ত্রণ। রাধাকৃষ্ণ jewellery, central road, Udaipur. Radhakrishna জুয়েলারির শুভ উদ্বোধন বিশেষ অফার। 3রা অক্টোবর থেকে 9 অক্টোবর 2024 পর্যন্ত প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 375 টাকা ছাড়, প্রতি 10 গ্রাম সোনার মূল্যে 500 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। তাছাড়াও রয়েছে মেগা লাকি ড্রতে পাঁচটি স্কুটি এবং প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। প্রতিদিন খোলা থাকবে শোরুম। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া এবং উদয়পুর central road. Osa mwtaini kha kaham tei hambai. Osa jora kha kupulung tongthokmung bai baksa. Painai mari kiching songno naithothok khe chithiwi tisana bagwi Ma Kunjusri Jewellers tubui phaikha rangchakni kanmanini saka alaida offer. Gram thwgwi rangchako khoknwi jora khaiklaimung. Joto rangchakni kanmanini making charge o 25% khaiklaimung. Obono karwi lakh kaisani paimungo tongnai alaida sokat. Obo bai paiyakhu norokni bagwi ruphaini kanmanwi o making charge o 100% khaiklaimung tongnai. O offer norok mannai October talni sal 2 salni simi 14 sal jora. Tamo uansugwi tong tei ta lerdi, tabukno phaidi Champaknagar Ma Kunjusri Jewellery ni phalnogo. Ma Kunjusri Jewellers, Champaknagar Hati, koktuk number 7005658734 tei kaisa number 7005317588. আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এবং দীপাবলি উপলক্ষে ত্রিপুরা এবং বরাক ভ্যালির যৌথ উদ্যোগের সকল ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। মন দিয়া ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। শুভ শারদিয়া। শরৎকালের মন মাতানো অনুভূতির সঙ্গে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারে আকর্ষণীয় সব অফার। প্রতি গ্রাম সোনার দামে থাকছে 200 টাকা পর্যন্ত ছাড়। প্রতিটি সোনার গহনার মজুরিতে থাকছে 25% ছাড়। এছাড়া প্রতি 1 লক্ষ টাকার কেনাকাটিতে থাকছে নিশ্চিত উপহার। এখানেই শেষ নয়, আপনাদের জন্য রয়েছে রূপোর গহনার মজুরিতে 100% ছাড়। এই আকর্ষণীয় অফারগুলো আপনারা পেতে চলেছেন 2রা অক্টোবর থেকে 14ই অক্টোবর পর্যন্ত। কি ভাবছেন? আর দেরি না করে চলে যান আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। ফোন নাম্বার 7005658734 এবং 7005317588। কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী জৈন উদ্যোগ শোরুমে। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ দ্বাবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9ই অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। আসুন, এই উৎসবের মরশুমে নিজেকে করে তুলুন আরও উজ্জ্বলতর। 350 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। প্রতিটি কেনাকাটায় নিশ্চিত উপহার, daily lucky draw স্বর্ণমুদ্রা, মেগা ড্র তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন কান পাতা অনিবার্য, কারণ এই প্রাসাদের প্রতিটি দেওয়ালে শোনা যায় ইতিহাসের কথা। গোটা ত্রিপুরার হৃদস্পন্দন ধ্বনিত হয় এই উজ্জয়ন্ত প্রাসাদে। এই প্রাসাদ ভারতের উত্তর পূর্বের গর্বের কাহিনী। এই কাহিনী ইতিহাসের, ঐতিহ্যের, পরম্পরা। এই কাহিনী ত্রিপুরা। কবে আসছেন ত্রিপুরায়? Jotono no khulumkha, ang Pinaki Debbarma. Hasteni joto lukurokno Durga Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlaiwi chain exhibition bo. Sokaro tongnai mega lucky draw, daily lucky draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi bayako, diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai, tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai. 60 বছরের ঐতিহ্যের পথে উদয়পুরে সোনালী পদচিহ্নের নতুন অধ্যায়ের শুভ আরম্ভ। রাধাকৃষ্ণ jewellery, central road, Udaipur. শুভ উদ্বোধন 3রা অক্টোবর 2024, বৃহস্পতিবার। আসুন, এক অনন্য গয়না সংগ্রহের সাক্ষী হতে। সকল উদয়পুরবাসীকে জানাই বিনম্র শ্রদ্ধার সহিত সাদর। 3রা অক্টোবর থেকে 9ই অক্টোবর 2024 পর্যন্ত প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 375 টাকা ছাড়, প্রতি 10 গ্রাম সোনার মূল্যে 500 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গৃহরত্নের মূল্যে 10% ছাড়। তাছাড়াও রয়েছে মেগা লাকি ড্রতে পাঁচটি স্কুটি এবং প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। প্রতিদিন খোলা থাকবে শোরুম। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া এবং উদয়পুর সেন্ট্রাল রোড। আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এ ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। এক্ষুনি আসুন এবং আপনার পছন্দের মারুতি গাড়ি কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী জৈন উদ্যোগ শোরুমে। Osa mwtaini kha kaham tei hambai. Osa jora kha kupulung tongthokmung bai baksa. Painai mari kiching songno naithotok khe chithiwi tisana bagwi Ma Kunjusri Jewellers tubui phaikha rangchakni kanmanini saka alaida offer. Gram thwgwi rangchako khoknwi jora khaiklaimung. Joto rangchakni kanmanwini making charge o 25% khaiklaimung. Obono karwi lakh kaisani paimungo tongnai alaida sokat. Obo bai paiyakhu norokni bagwi ruphaini kanmanwi o making charge o 100% khaiklaimung tongnai. O offer norok mannai October talni salnwi salni simi 14 sal jora. Tamo uansugwi tong tei ta lerdi, tabukno phaidi Champaknagar Ma Kunjusri Jewellery phalnogo. Ma Kunjusri Jewellers, Champaknagar Hati, koktuk number 7005658734 tei kaisa number 7005317588. Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Osa mwtaini swkango samung kwrwi sikla siklirokni bagwi koktwma kaham, hasteni dalbidal bedego 1200 hai sebok twlangnani uansukmung naharkha hasteni cabinet. Phasalo secretariat o kaisa kokthum panda khlai o saklaimung rwkha Montri Sushanta Chowdhury. Osa mwtai telni bagwi hasteni 9,83,000 ration card holder no manggwnang sersa khe chini sernwi moida tei 500 gram suji rwnani saklaimung rwkha haste haphang. Phasalo secretariat o kaisa kokthum panda khlaiwi o saklaimung rwkha Montri Sushanta Chowdhury. দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার। আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এবং দীপাবলি উপলক্ষে ত্রিপুরা এবং বরাক ভ্যালির জৈন উদ্যোগের সকল ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। এক্ষুনি আসুন এবং আপনার পছন্দের মারুতি গাড়ি কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী জৈন উদ্যোগ শোরুমে। Osa mwtaini kha kaham tei hambai. Osa jora kha kupulung tongthokmung bai baksa. Painai mari kiching songno naithotok khe chithiwi tisana bagwi Ma Kunjusri Jewellers tubui phaikha rangchakni kanmanini saka alaida offer. Gram thwgwi rangchako khoknwi jora khaiklaimung tongnai alaida sokat. Obo bai paiyakhu norokni bagwi ruphaini kanmanwi o making charge o 100% khaiklaimung tongnai. O offer norok mannai October talni salnwi salni simi 14 sal jora. Tamo uansugwi tong tei ta lerdi, tabukno phaidi Champaknagar Ma Kunjusri Jewellery phalnogo. Ma Kunjusri Jewellers, Champaknagar Hati, koktuk number 7005658734 tei kaisa number 7005317588. Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailayano tinini koktwma bokhorokrok. Chasal sanja jorao Khamarbari amchaini kaisa koiphil buphango khajak mankha khoroksa hamjwkni mangkwthwi. Hamjwkni mung Minoti Das, bwsaini mung Ojit Debnath. Mangkwthwi manmani koktwma mankhaino amchaio thangwi soikha Jirania bwkhasteni SDPO Komol Krishna Koloi tei Champaknagar outpost ni police. Osa mwtaini swkango helmet thubiyawi bike kasunai lukurokni yago rang puisa thumnani simi da traffic police ni samung. Phiyaba sak baithang police tei traffic police rokno kerongno yaksima phunugwi helmet thubiyawi Rajakhor aguli beraiwi duty khlai tongmani kasui phaikha mangpili. Huijak koktwmani bisingtwi chasalo Udaipur Dewasnagar Goalgaon amchaio raid khlai khorokdok jua mwthwngnai tei thwngnairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago manjakha 19,410 cash rang tei jua mwthwngmani manwi khwnwirok. Chasalo Vivekananda Biyamagar Club ni phil 75 pungmani salno rwgwi thwi rwmani panda songchajakha. Pandao manjakha hasteni montri okra Professor Doctor Manik Saha. Osa mwtaini chanda tei kerongni raida bwswk jora tei rakhokjak, abono potale nainani bagwi chasalo Sidaini juda juda thana berai naikha haste police ni DGP Amitabh Ranjan. Chaya lama tei khe Teliamura Kalitala amchaini Kali Mondir bwskango swnamjak market shed ni samungno mwthagwi rwkha kami hamkrai bedekni ojomarok. Tabuk koktwma sukrubwi. Chasal sanja jorao Khamarbari amchaini kaisa koiphil buphango khajak mankha khoroksa hamjwkni mangkwthwi. Hamjwkni mung Minoti Das, bwsaini mung Ojit Debnath. Mangkwthwi manmani koktwma mankhaino amchaio thangwi soikha Jirania bwkhasteni SDPO Komol Krishna Koloi tei Champaknagar outpost ni police. Chasal sanja jorao Khamarbari amchaini RBI itbata uklugo kaisa koiphil buphango khoroksa hamjwkni kwkham mangkwthwi manmani patimungo uphla kaphla sakha Champaknagar amchai. Mangkwthwini ganao kwlaijak mankha kaisa mobile phone, kerosene bottle tei horkotra. Mangkwthwi manmani koktwma mankhaino amchaio thangwi soikha Jirania bwkhasteni SDPO Komol Krishna Koloi tei Champaknagar outpost ni police. Amchaini lukurok bai kok salaimani yagulo hamjwkni sinimung mankha police. Hamjwkni mung Minoti Das, umor bisi 55, bwsaini mung Ojit Debnath. Phiyaba patimungno twi mungsa kok sanani nailiya thwinai hamjwkni nokni bororok. নগর থাকে। আর এখানে কে কে থাকে? দুই ছেলে। দুই ছেলে। আর ছেলের বউ আছে। বড় ছেলের বউ আছে। আরেক ছেলের বউ নাই? না, না। দুই ছেলেই আছে এখানে? তিন, ও, এখানে থাকে আর দুই ছেলে। তার বাবা কবে মারা গেছে? এই মহিলার হাজবেন্ড কবে মারা গেছে? অনেক বছর হইছে তো, মানে কত সনে ভুলে গেছি গা। আপনার কি হয়? আমার ইয়ো, ছেলের ইয়ে, মেয়ের শাশুড়ি। কোন মেয়ে? ওই ছেলের বউ যে, তাই না? আমার বেয়াইন আর কি। এই, কিতা জানছেন এটা? জানছি বলতে কিচ্ছু না, ওই তানে যে ওই ছেলেটা দেওয়ারের ছেলে, আমরা বাড়িত গিয়া টর্চ খুঁজতেছে। আমার মেয়ে তো আমরা বাড়িত প্রত্যেক দিনই বাচ্চা আছে, ছোট আয়া পড়ে, কারণ বাড়িত কেউ থাকে না, তাইনে থাকে, সন্ধ্যা টন্ধ্যা দিয়ে আয়া পড়ছে, তাইনেরও দেখছে ভালোই। এরপরে দিয়ে আয়া কইতেছে, "টর্চ ধরছে বুঝি তোমরা টর্চটা কো, আমরা টর্চটা তো নষ্ট।" তো আমি কই, "কিতারে করতি বাবা টর্চ দিয়া?" কো দৌ না। আমি কই, আমরা টর্চ তো সুইচটা বালা না, এটা দিয়া পাত্তি না তো তুই, এটারে নিচটা দিয়া ঘুরাই আর জ্বালান লাগে। কয়টার সময় এটা? কতক্ষণ আগে, টাইমটা চাইছি না, কতক্ষণ আগে আর কি। ঘন্টাখানেক আগে। তো হে আয়া দেখছে, দেখা সেটা যাইয়া কইতাছে, কো কি গো, ওই বদি জেডি কই? কো জেডি তো গরই। কো জেডিরে দি ডাকতাছি, উত্তর দে না, তোমরা লেফটিনের পিছে দি আগুনের মতন জ্বলতাছে, আর একটা কিতা জানি গাছের লগে দইরা রইছে, দাঁড়াই রইছে, টর্চটা দিয়া দেখছি, একটা বলও আছে, ইয়া কিতা হেন, কো কি জানি। তুই আমার মাইয়া ইয়ে করতাছে আর কি, কো মা আমি যাইয়া দেখতাম নি হেন, আমি কই তুই ওখানে যাইস না, অন্ধকারও কিতা দেখবি, ডরাইবি। এরপরে দিয়া ওই তখন ওই হের লগে লগে আমরা ওইদিকে আইছি আর কি। উপরে বাড়ি তুলতে লইছিল। আগুন টাগুন দেখছেন নি তো? আগুন দেখছি না যায় সেরা, মানে অন্ধকার তো, টর্চ দিয়া দেখছি এমন একটা দাঁড়াই না মূর্তির মতন, এমনই দেখছি। আর কইতে পারি না। যে এখন মহিলা গেছে, যে এর বয়স কত হইব? 50-এর উপর হইব। কোনো চিল্লাচিল্লি, মানে কোনো আওয়াজ? না, না, কিচ্ছু শব্দ নাই। আবার ওই এদিকে তো তারার দেওরের ঘর, দেওরের ছোট ছেলেটা ঘরে আছিল, হ্যাঁ, মনে হয় মোবাইল দেখে ফুলাফাইন না, কো কিচ্ছু শব্দ শুনছে না, কো জেডি কইতেই পারি না, আমার আবার জেডি ডাহে, কো কোনো শব্দ টব্দ কিচ্ছু পাইছি না। ফ্যামিলিতে কয়জন মেম্বার আছে এখানে? এখানে তাইনের দুই ছেলে আর তাইনের ছেলের বউ থাকে। কয়জন থাকে এমনি? এমনি চারজন থাকে, তাইনের লইয়া চারজন আর কি, আর নাতিন আছে একটা ছোট্ট। আবার উপরের বাড়ি তারাও কোনো আওয়াজ টাওয়াজ পাইছে না, উপরে তো এন ওই সামনে ওই ঘরটা। কিছু দরবার আসলো আগে থেকে? আওয়াজ টাওয়াজ কিচ্ছু পাইছে না। কোনো দরবার টরবার আছে তারার পরিবারের মধ্যে? পরিবারের মধ্যে তো কোনো দরবার নাই, দুই ভাই তো তারা একজনে গেছে আগরতলা, একজন দোকানে, কোনো ইয়ে নাই। এমন হইব কি লাগে? ভাইয়ের আর তো এমন ঝগড়া টগড়া কোনো এটা তো তার দিয়ে বানানি আবার। ও, কইতে পারি না তো। কোন সময় শুনছেন এই ঝগড়া? এমনি কে দেখছিল? ওই দেওরের ছেলেটা যে টর্চটা নিছে, কো কিতা জানি একটা এনে গাছের মধ্যে এমনি দইরা এমনি উবুত হয়ে রইছে এমন। হে অত টর্চ দিয়ে ভালো করে দেখে না। তার বাড়ি কই? ওই তো ওখানে যে ছেলেটার লগে কথা কইছে না আপনারা? ওই যে দেওরের ছেলে, ওই ঘরটা, যে ঘরটা। এখানে তো কেরোসিনের গন্ধ। ওই তো, ওই তো হে। আপনি কি দেখছেন? আমি দেখছি স্যার, আমি উপরে যাইতাছি মুরাদ, আমি গাড়ির থেকে আইছি সারাদিনে, তাহলে মুরাদ যাইতাছি, যাওয়ার সময় দেখছি আগুন ধরতাছে। কয়টার সময়? এই 7টা, কিচ্ছু খালি অল্প অল্প করে আগুন জ্বলতাছে, দেখে সেটা আইসা কইছি আর কি, জেঠিমনির কাছে এতটুকু। তখন আসলে কেউ আসলো না বাড়িতে? আর না, আমার বাড়িতে। তারা বাড়ি, তোমার বাড়ি কোনটা? আমার বাড়ি তো এটা। এখানেই তো। আমার জেডি লাগে। তুমিও আসলে এখানে? না, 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 আমি গাড়ির থেকে বাড়িতে আইছি, আমার জেডি আর কি, যে মারা গেছে। তোমার ঘরে কি এখানেই? হ্যাঁ, ওই তো ওই ঘরটা। যেখানে ঘটনা হয়েছে এখানে? আমার ভাইয়ের বাড়িতে ছিল, আমি গাড়ির থেকে আইছি। না, না, আমরা মামি তারা বাড়িতে আসলো। এই বাড়িতে কেউ নাই, এই বাড়িতে কেউ আসলো। আমি উপরে যাইতাছি মুরাদ। ছেলের বউটা কই আসলো? বদি আছিল বাড়িত। আর ইয়ো, ছেলে কই আসলো? ছেলে, ছেলে? যে মারা গেছে তার ছেলে? বলতে তারা সবাই একজন আগরতলা আর একজন দোকানে। আরে আজকে, আজকে এই ঘটনা? এই ঘটনা সবাই দোকানে। আমি দেখে সেটা ফোন করছি। ছোট ছেলে কি আইছিল নি? না, না। তুমি প্রথম দেখছিল না? হ্যাঁ, আমি প্রথম দেখছি। আমি উপরে যাইতাছি মুরাদ, যাওয়ার সময় দেখছি আগুন আছে এতটুকু। তোমার কি দেখে কিতা মনে হচ্ছে? আমি দেখে সেটা আমার যে কিছু আগুন লাগা রাখছে এতটুকুই। এখন দেখছো নি? না, এখন আমার দেখে সেটা ওই জায়গা বলে গিয়ে জায়গা। কিতা দেখছো এখন? কিতা হইছে এটা? জানো নি কিতা হইছে? না স্যার, আমি তো এটা কিছু করতে পারতাম না। কেউ মারা টারা গেছে জানো? এখন এমনি জানি জেডি মারা গেছে। নাম কি তোমার? বিজয় দেবনাথ। তোমার জেঠির কি নাম, মারা গেছে যে? মিনতি দেবনাথ। আপনি কি করেন? আমি গাড়ি চালাই। Koiphel buphango khajakni bagwi sak sakno hor phrangwi thwio hwnwi bo sanani sep kwrwi, aboni bagwi bono hwnwi. Sir, tam khobor manwi phaimani? Tini oro Jirania thanani oko chini Khamarbari elaka o borok bwrwi khoroksani oko khamjak body oro oko mankha hinwi chwng khobor mankha. Khobor manwi chwng oro phaikha. Phai naima bo, oro parani bumung, mane parani borokno swngwi saimankha je bini bumung Minoti Debnath hinwi, motamoti 50 bosor wngnai. Hingke chwng oro chwng o dead body manmani pore chini forensic team, dog squad rok chwng joto tongkha. Chwng tabuk oro todonto khlai tongo, bai khe wngkha tamo wngkha. Sir, prathomik todonto o bubo hai rok mane kha ka abo? Prathomik todonto tabuk chwng postmortem bo khaijak kho, chwng tabuk forensic team rok bo nai tongkha tamo tong. Chwng tabuk naipai kheno saimanai tamo tong. Sir, patimung no twiwi kebo no arrest abo hai rok khala to? Tabuk arrest to kwrwi kho, tobe oro borok sungna bagwi chwng koi jona borok no twlangkha, borok no atok khaikha, sungnai chwng sungnai tin char jona chwng tabuk borok sungna bagwi chwng. Patimungo tabuksa jora kebono rommani koktwma kwrwi. Phiyaba nokni borokrokni phirokmungo kisa misa kok peklaimung nukha police tei amchaini lukurok. Mangkwthwi tisamani yagulo postmortem ni bagwi Agartala GB sakhamnogo rohorkha police. Jirania ni simi Probir ni kokthum Chini Khorang. Osa mwtaini swkango helmet thubeui bike kasanai lukurokni yago rang puisa thumnani simi da traffic police ni samung. Phiyaba sak baithang police tei traffic police rokno kerongno yaksima phunugwi helmet thubeui rajakhor aguli beraiwi duty khlai tongmani kasawi phaikha mangpili. Tongkosong lukurokni bagwi simi da swnamjak kerong. Police tei traffic police ni bagwi khe alka khe da swnamjak kha ba kerongni raida. Osa mwtaini swkango helmet thubeui bike kasanai lukurokno swkangni CC camera ni footage nai naiwi bike kasanaini uklogo achuknai borokni helmet kwrwi hwnwi chalan swnamnani simi da traffic police ni samung. Rajakhor agulini koktwma thumnairokno sai sai CC camera o record wngjak swkangni kwcham video naiwi chalan rohornani simi da traffic police ni duty. Phiyaba sak baithang police tei traffic police rokno kerongni raidano yaksima phunugwi helmet thubeui rajakhor aguli beraiwi duty khlai tongmani kasawi phaikha mangpili. Tongkosong lukurokni sakao kerongni lama twi khe chalan swnamjago hwnkhe helmet thubya thanani malkhung tei bike ni insurance kwrwi, pollution kwrwi, fitness kwrwi, road tax rwjakya eba registration certificate kwrwi malkhung tei bike chaloknai traffic police tei police rokni sakao tamoni kerongni lama twi naharjakya wngnai action. Abono twi tongkosong lukurok thani achaijak swngmung kotor. Kerongno narwknai police no kerongni raidano swbai tongkhe hasteni law and order swbainai rokni sakao bahai khe saktharmung naharnai police. Abono twi achaijak tabuk dal bidal swngmung. Phaidi nai nailaianw tabuk rajakhor agulini kwcharo bahai khe helmet kwrwino berai duty khlai tong police tei traffic police ni ojamarok. স্যার, আপনার সামনে একজন police officer without helmet, আপনি এই পুরা পোস্ট অফিস চৌমুহনী দিয়ে সেটা তাকে ঢুকছে। আপনার সামনে, আপনি তো ট্রাফিক ধরতেই দাঁড়াইছেন নাকি? হ্যাঁ। তা আপনার সামনে একজন পুলিশ অফিসার কর্মরত, with police uniform, without helmet আপনার মানে থানার মধ্যে এন্ট্রি করছে আর কি। এন্ট্রি করছে? হ্যাঁ, এখন আমি ভিডিও ফুটেজ নিয়ে এসেছি, তো এই বিষয়ে আপনি কি কইবেন? না, এটা তো অফিসার করবো, আমি কি বলবো? অফিসার করবো, অফিসার করবো। পিছনে বাইক লাগে তো অফিসার করবো। হ্যাঁ? আপনার সামনে একজন police officer helmet ছাড়া গেছে গা। আপনি আটকাইলেন না? Swngmung kasajak tabuk helmet thubya bike kasakha hwnkhe tongkosong lukurok tei koktwma thumnairokno fine ni chalan rohorjakha hwnkhe tamoni bagwi helmet thubya police tei traffic police rokno chalan rohorjakya wngnai hwnwi. Helmet kwrwi bike kasanai lukurokno chalan rohornani bagwi sabung sabung achugwi swkangni kwcham video naiwi helmet kwrwi bike kasanai lukurokno chalan rohornani bagwi sapung sapung achugwi swkangni kwcham video naiwi helmet thupjakya bike kasanairokni photo snapshot khlainani simi da traffic police ni samung. Tongkosong lukurokni bagwi chalan swnamnani logi logi helmet thubya police, traffic police tei salbrumno main road block khlaiwi lama kwcharo arak nwngwi DJ sound bai mwsanairokni sako buphuru kerongni lama twi kwrak saktharmung naharnai traffic police. Abono no naisingjak tabuk hasteni tongkosong lukurok. Bureau Report, Chini Khorang. Huijak koktwmani bisingtwi chasalo Udaipur Dobosnagar Goalgaon amchaio raid khlai khorokdok jua mwthwngnai tei thwngnairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago manjakha 19,410 cash rang tei jua mwthwngmani manwi khwnwirok. Tir juani teyari o kwlwgwi kwmanani nangkha hasteni kwbangma borokrokni nok huk. Kwmakha nokni khatijak rang puisa tei jaga sompoti. Kaklaikha bihik bwsai. Nukhungo kwrwikha khakchangmani tei tongthokmani, phiyaba thuwi mwktwrwi thangjak police. Huijak koktwmani bisingtwi chasalo Udaipur Dobosnagar Goalgaon amchaio raid khlaiwi police kwthang tongkho hwnwi amchaini lukurokno phunuk drop khorokdok jua mwthwngnai tei thwngnairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago manjakha 19,410 cash rang, mobile phone tei jua mwthwngmani manwi khwnwirok. Romjaknai jua mwthwngnairokni tongthai South Tripurani kwrwng kwrwng amchaio hwnwi sawi mankha police. আজকে বিকালবেলায় আমাদের কাছে গোপন সংবাদের ভিত্তিতে একটি খবর আসে যে ভজনগর গোয়ালগাঁও এর একটি নির্জন স্থানে একটি জুয়ার আসর বসেছে। এই খবর পাওয়া মাত্র ওসি আরকেপুর পিএস ইন্সপেক্টর বাবুল দাস স্যারের নেতৃত্বে আমি, এএসআই শ্যামল মজুমদার এবং পিএসের স্টাফ মিলিয়ে আমরা অভিযানে বের হই এবং এই ঘটনাস্থল হইতে ছয়জন লোককে আমরা অ্যারেস্ট করি। তাদের নাম হইল প্রশান্ত পুরী, মুকেশ মিয়া, রাজারবাগ, রতন মগ, বাইকরা, নূর মোহাম্মদ চৌধুরী, বাঙ্গারপাড়, অর্পণ ঘোষ, শান্তিরবাজার। আপনাদের এ ধরনের অভিযান কি সবসময় জারি থাকবে? এই ধরনের অভিযান আমাদের সবসময় জারি থাকবে। তাদের নিকট হইতে আমরা ছয়টি Android mobile phone, ভারতীয় টাকা 19,410 টাকা, তারপরে প্লেয়িং কার্ড 160 এবং তিনটা খাতা, যে খাতাতে তারা নিয়ে গিয়ে জুয়ার আসরে বসেছিল। Phiyaba kisa misa rang puisa naharwi haino hai borokno jamin narwkmani hai khe thanani yakarwi rohornai police swkangni simino saimanjak amchaini lukurok. Udaipur ni simi Rajib ni kokthum, Chini Khorang. Chasalo Vivekananda Biyamagar Club ni phil 75 pungmani salno rwgwi thwi rwmani panda songchajakha. Pandao manjakha hasteni montri okra Professor Doctor Manik Saha, AMC ni Mayor MLA Deepak Majumdar tei Padma Shri Dipa Karmakar no khobwi tei kubun adongrok. A salni pandao puilano jati kwthar musungwi pandano chengsawi rwkha hasteni montri okra Professor Doctor Manik Saha. A salo Vivekananda Bhayamagar no teibo kuchugo twlangnani bagwi uansukmani loge loge thwi rwmani o thaino berai naikha pandao manjaknai narwairok. শৈশবকাল থেকে আমরা দেখে এসেছি। আমি নিজেও এখানে এই বিয়ামাগারের কোনো এক সময় সদস্য ছিলাম, বেশি দিন ছিলাম না। তো সকালবেলা যখন মর্নিং ওয়াক করতাম, তো এখানে এসে আমরা ব্যায়াম ট্যায়াম করতাম, ফিটনেসের জন্য, আর কিছু না। তো এখানে দেখতাম যে অনেকে বডি বিল্ডিং, তারপরে আপনার ওয়েট লিফটিং ইত্যাদি, সেসব যারা যুক্ত ছিল, ওদের সাথে আমার পুরনো পরিচয়ও ছিল। এখানে বলা হয়েছে, এই ব্যায়ামাগার থেকে অনেকে পুরস্কৃত হয়েছে। শুধু ব্যায়ামাগারেরই নাম ওরা কুড়ায়নি, সমস্ত রাজ্যের থেকে, দেশের থেকে ওরা নাম কুড়িয়েছে। ব্যায়ামাগারের যেটা দীপা বলার চেষ্টা করেছে, যে যা দেখেছিল, দীপার তো বয়স কম, আমরাও যা দেখেছি এরকমই, খালি এই বিল্ডিংটা হয়েছে। আমাকে যা বললো যে ওএনজিসির থেকে এবং এমএলএ ফান্ড থেকে কিছু একটা পেয়েছিল। তো আমি নিশ্চয়ই বিষয়টা আমি দেখব এবং আমরাও চাই, ডেভেলপমেন্ট ছাড়া তো হবে না। তো আইন মেনে কিভাবে করা যায় এবং এটা আমার বিধানসভার এলাকাতেও, তো নিশ্চয়ই আমি দেখবো এটাকে কিভাবে ডেভেলপ করা যায়। এখানে আজকের এই 75 বর্ষ পূর্তি উপলক্ষে যে রক্তের আয়োজন ওনারা করেছেন, রক্তদান শিবিরের যারা রক্ত দিতে এসছেন তাদেরকে আমি ধন্যবাদ দিতে চাই। যারা কালেকশন করতে এসছে, আমাদের যে ডাক্তারবাবু এবং প্যারামেডিক যারা এসছেন, সবাইকে আমি ধন্যবাদ দেব। এবং এই ধরনের ফিলান্থ্রপিক যে ওয়ার্ক, সেটা প্রতিটা ক্লাব, সংঘ বা ব্যায়ামাগার বা সামাজিক সংস্থা, তারা সবসময় করবে, সেটা আমি আশা করছি। ত্রিপুরার মধ্যে ব্লাড ডোনেশন একটা রেনেসাঁ, এবং এটা কিন্তু এখানে এখন আমি বলবো একটা উৎসবের মেজাজে চারিদিকে মানুষ এগিয়ে আসছে। এবং এতে করে মানুষের, যে আমরা সবাই জানি, যারা মুমূর্ষু ব্যক্তি, তাদেরও লাভ হবে। তো এই ধরনের দান, রক্তদান, এর থেকে বড় দান কিছু হয় না। আর এই ব্যায়ামাগারের যে ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট, সেটা নিশ্চয়ই করতে হবে, দেখা যাক কিভাবে করা যায়। আমি এদিকে আমি নজর রাখবো এবং আশা করি এই ব্যায়ামাগারের উত্তরোত্তর শ্রীবৃদ্ধি ঘটুক। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Osa mwtaini chanda tei kerongni raida bwswk jora twi rakhokjak, abono potali nainani bagwi chasalo Sidaini juda juda thana berai naikha haste police ni DGP Amitabh Ranjan. Beraimani jorao bini logio tongkha West Tripura district ni SP. Phunga thana berai naikha haste police ni DGP Amitabh Ranjan. Kerongni raidano narwknani bagwi kaham kheno samung khwlaiwi tongo Lefunga thana hwnwi sakha haste police ni DGP Amitabh Ranjan. अभी overall law and order situation, crime, हमारी अपनी internal issues, infrastructure, ये सबको देखते हुए ये विजिट हुआ है। आगे पूजा आ रहा है, उसके लिए भी हम लोगों को अरेंजमेंट करना है, इन सबको देखते हुए ये। सर, पूजा में चांदा को लेकर पुलिस स्टेशन को कोई इंस्ट्रक्शन दिया गया है क्या? बहुत स्ट्रॉन्ग इंस्ट्रक्शंस है, स्ट्रिक्ट इंस्ट्रक्शंस है कि चांदा का जब भी ये समस्या है, we should take immediate action. और जहाँ भी हम लोगों के पास ये आ रहा है, कोशिश। Bureau Report, Chini Khorang. Chelaima tei khe Teliamura Kalitila amchaini Kali Mondir bwskango swnamjak market shed ni samungno mwthagwi rwkha kami hamkrai bedekni ojomarok. MLA phani lakh kaiba rang naharwi Pradip Dor tei Indrajit Das mungwi Teliamura Municipal Council ni khoroknwi councillor o samung khwlairwi tongmani koksilsamung. Bodolni phan phunugwi haphangni dagimano yaksima phunugwi sak muchungtwi samung khlainani thangwi paithago jwngjalo kwchanani phasing Teliamura Municipal Council ni khoroknwi councillor. Phiyaba chaya lama tei khe Teliamura Kalitila amchaini Kali Mondir bwskango swnamkha market shed ni samung mwthagwi rwkha kami hamkrai bedekni ojomarok. MLA phani lakh kaiba rang naharwi Pradip Dor tei Indrajit Das mungwi Teliamura Municipal Council ni khoroknwi councillor o samung khlairwi tongmani koksilsamung. Open cultural shed swnamnani bagwi sanction khlaijak rangno bodolni phan phunugwi chaya lama twi khe Kalitila amchaini Kali Mondir bwskango market shed swnamwi tongmani Teliamura Municipal Council ni khoroknwi councillor Pradip Dor tei Indrajit Das. Patimungno twi belaino kha dulaijak tongmani amchaini lukurok. Aboni bagwi paithago amchaini lukurokni koksilsamung manwi amchaio berai naimani yagulo market shed swnammani samung mwthagwi rwkha kami hamkrai bedekni ojomarok. থেকে মানে open cultural shade নেয়ার কালীটিলা একটা আমরা প্রজেক্ট, ওটা নিয়ে কাজ চলছে। তো যাই হোক, হাওয়েভার, আজকে আমরা একটা রিপোর্ট পাইছি যে ওরা এটাকে, কাজটাকে ওপেন কালচারাল শেডের পরিবর্তে মার্কেট স্টল করতে চায়। তো অ্যাকর্ডিংলি আমাদের এসডিও সাহেব আজকে গিয়েছিলেন সাইটে, গিয়ে কাজটা স্টপ করে দিয়েছে এবং বলা হয়েছে যে আমাদের যে এমএলএ আছে, এমএলএ সহ জয়েন্ট ভিজিটের পরে পরবর্তীকালে আমরা কাজটা মানে কন্টিনিউ করব। উনি এখন আউটসাইডে আছেন, উনি আসলে এরপর আমরা ফিজিক্যালি ভিজিট করব, এসডিএম সহ ভিজিট করব, তারপর কাজটা আবার স্টার্ট হবে। আপাতত কাজটা আমরা বন্ধ রেখেছি। ফান্ড স্যার কত টাকা এটা? ফান্ড আমাদের ইনিশিয়ালি ফাইভ, এটা নেক্সট ইনস্টলমেন্টে আসবে। তো এই টাকা থেকে কি তারা কি, মানে যে এজেন্সি কাজ করতেছে, এখন কোন টাকা পাইছেন উনি স্যার? না, না, এখন পর্যন্ত আমরা কোনো পেমেন্ট করিনি, বিল দেইনি। তো এখন যে মার্কেট স্টলটা মানে করছে, তো পরবর্তী সময় কি করবে না, এটা? মার্কেট স্টল করেনি। মার্কেট স্টল আমরা তো ইয়ে দিয়েছি, মার্কেট স্টলের প্রপোজাল এসছে এবং দেখলাম তারা মার্কেট স্টলের সেভে একটু কাজ করার চেষ্টা করছিল, তো এটা অলরেডি আমরা আজকে স্টপ করে দিয়েছি কাজটা। এখন স্যার এটা মানে কি করবেন, এই মানে যে যতটুকু তৈরি হয়েছে? না, ঠিক আছে, আমাদের তো open cultural shade যেটা আমরা অ্যাজ পার যেই আমাদের যে স্যাংশন আছে সেইটা ফলো করেই আমরা কাজ করব। সেটা তো আমাদের, আমার জানা নেই। তবে যদি পারমিশন ছাড়া কইরেই থাকে ঘরটা, তাহলে আমি অথরিটির নজরে নিমু, অথরিটির সঙ্গে কথা কমু আমি এই ব্যাপারে। অলরেডি তো প্রায় 70%-এর মতো উঠে গেছে গা এই এনএমইতে। ঠিক আছে, আমি আজকে এই ব্যাপারে অথরিটির সঙ্গে আমি কথা বলবো। মানে এটা জানা নাই না? না, না। তো কি ব্যবস্থা নেবেন আপনারা? এখন অথরিটি রুলসে কি আছে, রুলসে যা আছে সেই ব্যবস্থা অথরিটি, আমি তো সব কিছু আমি বলতে পারবো না, অথরিটি আছে, আমাদের তো অথরিটি আছে, আমি তো সাধারণ একটা এই বিল্ডিং অ্যাসিস্ট্যান্ট হিসাবে কাজ করতেছি। আপনার নাম? পদ্মমণি পুরোহিত। Chaya lama twi khe swnamjak market shed swnammungni samung mwthagwi rwjakmani bai belaino kha kwchangjak laikha amchaini tongkosong lukurok. Teliamurani simi Hironmani kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. Swarnakamal জুয়েলার্স নিয়ে এসেছে শারদার্ঘ্য offer, 30th September থেকে 10th October 2024। সোনা এবং হীরের গয়নার উপর পান দুর্গাপুজোয় আকর্ষণীয় অফার। 100% ছাড় হীরের, 25% ছাড় সোনার গয়নার মজুরিতে। মেগা লাকি ড্রতে 30 গ্রাম সোনার গয়নার সাথে প্রতিদিন লাকি ড্রতে তিনটি হোম অ্যাপ্লায়েন্সেস। প্রতিটি কেনাকাটায় ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরের কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার, সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ দ্বাবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9ই অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। আসুন, এই উৎসবের মরশুমে নিজেকে করে তুলুন আরও উজ্জ্বলতর। 350 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। প্রতিটি কেনাকাটায় নিশ্চিত উপহার, daily lucky draw স্বর্ণমুদ্রা, মেগা ড্র তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গৃহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2024, শুক্রবার 27শে সেপ্টেম্বর থেকে বুধবার 9 অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি। শোনো শোনো, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। শুভ শারদিয়া। শরৎকালের মন মাতানো অনুভূতির সঙ্গে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলার্স আবারও হাজির সোনার গহনার বিশেষ সম্ভার নিয়ে। সঙ্গে থাকছে আকর্ষণীয় সব অফার। প্রতি গ্রাম সোনার দামে থাকছে 200 টাকা পর্যন্ত ছাড়। প্রতিটি সোনার গহনার মজুরিতে থাকছে 25% ছাড়। এছাড়া প্রতি 1 লক্ষ টাকার কেনাকাটিতে থাকছে নিশ্চিত উপহার। এখানেই শেষ নয়, আপনাদের জন্য রয়েছে রূপোর গহনার মজুরিতে 100% ছাড়। এই আকর্ষণীয় অফারগুলো আপনারা পেতে চলেছেন 2রা অক্টোবর থেকে 14ই অক্টোবর পর্যন্ত। কি ভাবছেন? আর দেরি না করে চলে আসুন চম্পকনগর স্থিত জুয়েলারি শোরুম মা কুঞ্জশ্রী জুয়েলার্সে। ঠিকানা চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। ফোন নম্বর 7005658734 এবং 7005317588। Yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Chasal sanja jorao Khamarbari amchaini kaisa koiphil buphango khajak mankha khoroksa hamjwkni mangkwthwi. Hamjwkni mung Minoti Das, bwsaini mung Ojit Debnath, mangkwthwi man. Osa mwtaini swkango helmet thubyawi bike kasunai lukurokni yago rang puisa thumnani simi da traffic police ni samung. Phiyaba sak baithang police tei traffic police rokno kerongno yaksima phunugwi helmet thubyawi Rajakhor aguli beraiwi duty khlai tongmani kasoi phaikha mangpili. Jua mwthwngnai tei thwngnairokno arrest khlaikha Radhakishorpur thanani police. Borokni yago manjakha 19,410 cash rang tei jua mwthwngmani manwi khwnwirok. Chasalo Vivekananda Biyamagar Club ni field 75 pungmani salno rwgwi thwi rwmani panda songchajakha. Pandao manjakha hasteni montri okra Professor Doctor Manik Saha. Osa mwtaini chanda tei kerongni raida bwswk jora tei rakhokjak, abono potale nainani bagwi chasalo Sidaini juda juda thana berai naikha hasteo police ni DGP Amitabh Ranjan. Chaya lama tei khe Teliamura Kalitila amchaini Kali Mondir bwskango swnamjak market shed ni samungno mwthagwi rwkha kami hamkrai bedekni ojomarok. Tabuk koktwma sukrubwi. Haino chasalo bayapni yago butok khlaijakha khoroknwi sikla mung Akash Das tei Prasun Das. Patimung Mojlispur Daspara amchaio paithago sago dukhu manai sikla GB sakhamnogo sak nairijagwi tongmani koktwma. Koktwmani bisingtwi sawi mankha Akash Das tei Prasanna Das mungwi a khoroknwi sikla butok khlaijakha Majlispur Daspara amchaio Anurag mungwi khoroksa borok bai. Aro ono sago dukhu mankha a khoroknwi sikla. Aboni yagulo butok khlaijaknai khoroknwinono twlangjakha Agartala GB sakhamnogo. Tamoni bagwi wnglaikha abo hai patimung, abono twi mungsa siya nokni bororok. কি হয়েছে বলছে ঘটনাটা? কি দিয়ে মারধর করছে তোমরা? আনাপ সানাপ করছিল আমার নামে। তো আমি আজকে ওর গার্জিয়ানকে বলছিলাম, ও পিছন দিয়ে আমাকে কাঠের ইয়ে দিয়ে মেরে দিয়েছে। আমি দেখেছি না, ও মেরে দিয়েছে, তো আমার মাথায় ঢুকেছে। যে মারধর করছে ওর কি নাম? অনুরাগ। বাড়ি কোনখানে? দাসপাড়া। আর তোমাদের বাড়ি কোনখানে? হরিচন্দ্র ত্রিপুরা, একসাথে এখানে। কতজন আহত? দুজন। দুজন। কয়টা সিলি লাগছে মাথাতে? আমার ছটা, ছটা, আর এখানে দুটা, আর এখানে দুটা। টোটাল 10টা সিলি লেগেছে। আপনার? আমার ছেলে হয়। কি নাম ছেলের? আকাশ দাস। কি হয়েছে ছেলের? ছেলেরে আমি ধরেন যে ফোন করছি, ফোন করার পর ধরেন যে যেই ছেলেটা আছিল লগে, এটা আমার নাতি, আমারে কইছে, "দিদা, আমি 10 মিনিটের ভিতরে দিয়া যাইতাছি।" এরপরে 10 মিনিট হইতে হইতে ধরেন যে আধা ঘন্টা হইয়া গেছে। এরপরে দিয়ে আধা ঘন্টা পরে শুনি যে মানে ওরে হসপিটাল লই আইছে। এরপরে দিয়ে তো আইয়া দেখি যে পুরা রক্ত ধরেন যে। আপনার ছেলের সঙ্গে কোনো এই বিষয়ে কথা হয়েছে? না, না, কোনো কথা হইছে না। এমনি তো কিন্তু হ্যাঁ, যার লগে এরকম হইছে, এই বাড়ির লগে ধরেন যে ওরা কিন্তু আমাদের বাড়িতে আগে আইতো। কি নাম ছেলেটার? সেটার আর কি, মানে ধরেন যে একটা পালে ওরা টাইটেল, কিন্তু ঠিকভাবে আমি নামটা জানি না। বাড়ি কোনখানে? বাড়ি ধরেন যে দাসপাড়াই। আচ্ছা, তো কি দিয়ে মারধর করলো আপনার ছেলে? মানে ছেলেরে তো মানে ধরেন যে দীপ্তি ম্যাডাম আমারে কইছে, ওরে জীবিত নিয়ে যাইতে হইব। সেখানে সিলি দিছে, কয় একটু এক্সপো টেক্সপো করান লাগবো, কয় এটা মানে অতিরিক্ত আঘাত, কয় আপনি তো আর দেখছেন না সিলি, কয় এই জন্য আপনার এটা জীবিত নেওয়া লাগবে। মানে আপনার ছেলের সঙ্গে আপনার কথা হয়েছে? না, এটা মানে হসপিটালের ডাক্তারে কইছে আমারে। আপনার ছেলের সঙ্গে আপনার হ্যাঁ, এখন তো কথা হইছে। কি কইছে আপনার ছেলে? Bureau Report, Chini Khorang. Chasalo Osa mwtaini chanda kisa rwmani bai TR071616 marini malkhungni driver amchaini kisajwk themrang rok bai butok khlaijaknani nangkha. Bini mung Hussein Mia. Patimung Chorilam amchaio, patimungni yagulo thanao khlaijakha FIR. Haino hai koktwma kasawi phaikha, Osa mwtaini chanda sanmani rwui manyani bagwi khoroksa malkhungni driver butok khlaijakmani logi logi. ওই যে আমি আজকে সোনামুড়া থেকে আগরতলা যাইতে আছি রাবার নিয়ে। চরিলাম বাজারের আগে স্কুলের পরে এদিকে একটা ক্লাব আছে, একটা শিব মন্দির, একটা কালী মন্দির আছে এই জায়গাটা। তারা সাইন দিছিল, সাইন দিছে, দাঁড়াইছি, দাঁড়াইছি পরে কইছে 5000 টাকা চান্দা লাগবে। আমি কইছি, "5000 টাকা তো চান্দা দিতাম পারতাম না।" এটা কইছি পরে আমার একটা চড় দিছে। চড় দেওয়া নেয়, আমি কইছি, "আমি চান্দা দিতাম পারতাম না, মাইরও খাইতাম পারতাম না, আমি যাইগা।" আমি গাড়িটা টান দেওয়া নেয়, একজন লোক গাড়ির উপর উঠতে গেছে গা। উঠতে যাওয়ানোর পরে কি হ্যাঁ কেমনে নামছে না কি করছে হে আমি আর জানি না। তারপরে দেয়া দুইটা বাইক ধরে আইছে আমারে, ধরে আইয়া আপনার নৌকা ঘাটের আগে, নৌকা ঘাটের আগে আইয়া আমার গাড়ির সামনে দিয়া বাইকটা ফাতাইলা করে দিছে। দিয়া একজন বাইক থেকে নামছে, নামিয়া সামনে এই জায়গাটাতে উঠছে, উঠটা আমার গ্লাসটা ভাঙ্গা দিছে। আমি আবার গাড়ি টান দিয়া বাইক আইয়া পড়ছি, আইয়া ডাইরেক্ট থানার ঢুকে গেছি। অখন আমি লিখিত অভিযোগ করতে আছি। কি নাম তোমার? আমার নাম হুসেন মিয়া। হ্যাঁ? হুসেন মিয়া। কি এটা কোন ক্লাব আছে? কোন ক্লাব আমি জানি না। এটা কিয়ের চাঁদার লেগে আটকাইছে? দুর্গা পূজা চাঁদা কইছে। দুর্গা পূজার চাঁদা। জি। মুখ্যমন্ত্রী যে কইছিল এরকম মানে জোরপূর্বক ভাবে কারো থেকে চাঁদা লওয়া যেত না, কি বলবা সেই বিষয়টা নিয়ে? মুখ্যমন্ত্রী বলছে ঠিক আছে যে জোরপূর্বক কারোর থেকে পুজো চাঁদা নেওয়া যাবে না, কিন্তু কোনো ক্লাব মানছে না। এ পর্যন্ত আপনি দেখুন, এদিকে আসুন, আমি আপনাকে প্রমাণ দেখাচ্ছি। আমি ওই যে 200 টাকা আরও একটা চাঁদা দিয়েছি, আমার থেকে জোরপূর্বক রেখেছিল। আমি 50 টাকা দিয়েছিলাম, 50 টাকা মানেনি, তারপর আমি 200 টাকা দিতে হয়েছে। তারপরে তোমার উপরে এবং গাড়ির উপরে আক্রমণ? আমাকে চড় দিল, আমার গাড়ির সাথে একজন লোক ছিল যে গাড়ির মাল আছে, উনাকে মারলো, আমাকে মারলো। আমি বাঁচতে গিয়ে থানাতে এসে আশ্রয় নিলাম। Bureau Report, Chini Khorang. Paithago leri hinphano Bangladesh ni ilish a phai sokpaikha Tripura hasteo. Phasalo Akhra check post twi khe 800 kg ilish a phai sokpaikha Tripura hasteo, hatio aboni hati dor 1700 wngnai hwnwi sakha baniya khlainairok. Phasalo Bangladesh hani phai sokpaikha ilish a, chasalo Rajakhor agulini 1700 wngnai hwnwi sakha baniya khlainairok. Bangladesh থেকে মানে ইলিশ সুন্দরবন গেছে আর কি, মানে তার কারণে মাছটা বন্ধ আসলো, মানে আইতো মানে একটু ব্ল্যাকে ট্যাকে আইতো, তখনই মানে সরকারিভাবে মানে চেকপোস্টে দিয়া মাছ আইতাছে আর কি, ভালো মাছ আইতাছে, 1 কিলো 100, 200, 300, 1 কিলো, মানে সেরা মাছ, ভালো কোয়ালিটির মাছ আইছে। বা পূজার উপলক্ষে মাছ দিচ্ছে আর কি, মানে আইবো আর কি। মাছের কোয়ালিটি ভালো, মাছ অরিজিনাল চান্দপুরা মাছ আছে। পূজার উপলক্ষে, মানে পূজার উপলক্ষে ভালো কোয়ালিটির মাছ আছে। হ্যাঁ, নমস্কার। ইলিশ মাছ অনেক দিন পরে আসছে, আইতো আগে, আইলেও কম আইতো আর কি, ওই তো চিপা চাপা দিয়া কিছু কিছু আইতো। তো গতকালকে আপনার 800 কেজি মাছ আইছে আর কি, 800 কিলো। তো মাছ আইব, এতদিন মাছ আইছে না, কারণ হইল আপনার যে গন্ডগোল গেছে বাংলাদেশ, প্রচণ্ড গন্ডগোল, গন্ডগোলের কারণে মাছ আসে নাই। আর চাঁদপুরের ইলিশ খুব ভালো ইলিশ, একদম কারেন্ট মালটা এসছে, 1 কেজি 100। রেটটা কিরকম? রেট 1700 টাকা। Rajakhor Agulini simi Pranabni kokthum chini khorang. Tinini koktwma aswk jora twino, taibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi chini khorang. Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং।